ভাইয়াইন সারায় দেখতে পারতায় ভিডিও লাগাইছে, আমি একটা ভিডিও লাগাইছি, তাইলে দেখে সারা মানে যদি দয়া মায়া থাকে তাইলে ভিডিওটা শেয়ার করি দিও প্লিজ, সবাইরে বলছি। মানে এই ভিডিওটা সবে যেলা দেখতে পারে, এইটা চান্স করি দিবা, সারারে শেয়ার করিয়া সারারে দেখার সুযোগ করি দিবা। দেখো মানুষটার মানে মুখে ইচ্ছে মানুষ মরার এখন বয়স নিতা, ওটা জিনিসটা আর বুঝো সারা। আর পুরা কাম কাজ কেয়ারফুলে করবায়, আর মোবাইল টোবাইল এই সেই যেটা আছে এটা ইউজ করবায় না, কামর লাগার পরে ভাই রিকোয়েস্ট আমার। তো এখন ভিডিওটা দেখো। হ্যালো বন্ধুরা, কেমন আছো? আশা করি সবাই ভালো আছো। আমি আল্লাহর রহমতে ভালো আছি। তো আজকে একটা জিনিস কইতাম চাইছি সারার কাছে, একটা রিকোয়েস্ট ভাইয়াইন, আমার যত প্রবাসী ভাইয়াইন অকল আছো, সারার কাছে আমার একটাই রিকোয়েস্ট, যাতে এখন কাম কাজটা তোরা আর কেয়ারফুলে করবা। কি গরম খুব বেশি পড়ছে, গরম, এই গরমর কারণে মানুষর মানে হাই প্রেশার অইয়া মানুষ মানে মাথায় ঘুরাইয়া বর্তমানে আমরার ধারো, সাতলাং কইয়া এক জাগা, আমরার ধারো, ও জাগাত মানুষ এগু মারা গেছে, আইজ গেছে, কালকে লইয়া গেছইন বাড়িত। ও মানুষটা 18 বছর বয়স ওখানে পড়ছে না মানুষটার, কিন্তু মানুষটা মারা গেছে। তো কিলা মারা গেছে আমি কই সারারে, যেন পলিথিন লাগানিত লাগছে, স্ল্যাবর শেষ, তখন নিচে আমরা পলিথিন বিছাই। ও যেন একটা পাতলা পলিথিন আছে, স্ল্যাবর নিচে দেই আমরা, ওটা বিছানিত লাগছে মানুষটায়। তো এই সময় কি খুব বেশি গরম, মানে রইদ তো বুধবার আসে রাত। তো রইদ তো উঠছে খুব বেতালা, মানুষ এগুর মাথাত কিতা করছে কইতে পারতো না, এ নিজেও কিলা পড়ছে নিচে, মানে বিমর সাইডে দিয়া আসলো হয়তো কিবা লাগানিত, পলিথিন লাগানিত। তো মানুষটা পড়ি গেছে, পড়িয়া তো আর মারা গেছে। তো দেখো চাইন, মানে মানুষর জীবনর মানে কোনো মূল্য নাই বুঝা যায় আর কি। কারণ গরিব হওয়ার কারণে এই মানুষটা আজকে মিজোরাম আইয়া মানুষটা মারা গেছে। তো 18 বছর বয়সে মারা গেছে, বহুত দুঃখের বিষয় ভাই। আমার কাছে একটা রিকোয়েস্ট করি কই, আর ভিডিওটা বেশি করি শেয়ার করি দিবা, যাতে আমার যত প্রবাসী ভাইয়াইন আছইন বিদেশ কাম কাজ করতা, সারার কাছে এই ভিডিওটা পৌঁছে। কারণ অনেক মানুষ আছে কইবা, "আমি তো অনেক বছর থাকি কাম করি, আর আমার তো আর কোনো মানে এটা সিনিয়র আছি, আমি পড়তাম না", ওখান ভাবে। তাইলে ও মানুষটার সামনে ওই ভিডিওটা যাইতো, যাতে সারা ভাইয়াইন রিকোয়েস্ট, একটা একটা করি শেয়ার করি দিবা এই ভিডিওটা, আমার প্রবাসী ভাইয়াইনর কাছে গিয়া পৌঁছে। আমরাও নিজেও আছি প্রবাসে কাম করি, আর বর্তমানে আমরাও মিজোরামে আছি। তো আমরা আমার নিজর দিলর মধ্যে আইছে যাতে অনেক ভাইয়াইনর কাছে মানে দেওয়ার এসএমএসটা, কিতার লাগি অনেকে এটা জিনিস খেয়াল করে না কামো লাগার পরে। হেড মেস্তুরি আছে, কিতা করলো, কুদাইলো, মানষরে, আর যেটা সেকেন্ড মেস্তুরি আছইন, যুগালি আছইন যারা, এরা পাগল অইয়া দৌড় দেওয়াত লাগে, হয়তো কিবার মানুষে দৌড় দিব এই সময় কাম করতে কইয়া, আর মাথা এই সময় ঘুরানি মারবো, রইদ তো উঠছে বেতালা, এখন তো খুব বেশি গরম দের, আর নিচে পড়িয়া মরবো নি বাঁচবো নি, কিন্তু তার কিছু খেয়ালও থাকতো না। তাইলে ভাইয়াইন যত কুদা মেস্তুরি যত ইয়ে করো, নিজের কেয়ারফুল রাখবায়। যত মানে এতে কামতেই খাদাই দেউক, কামর অভাব নাই দুনিয়াত। কিন্তু ইলা যে হেড মেস্তুরিয়ে কুদায় তার গেছে কাম করিও না ভাই, সারার গেছে রিকোয়েস্ট করি কই, হাত জোড় করি কই, আমি আমার মেসেজটা সারার গেছে পৌঁছাই দিও, সোনা ভাইয়াইন, সারার গেছে কই, আর একটা একটা করি শেয়ার করি দিবা আমার প্রবাস ভাইয়াইন যারা আছে, সারার গেছে। তো আর যদি আমার ভিডিওটা ভালা লাগিয়া থাকে তাইলে একটা লাইক আর একটা কমেন্ট, একটা শেয়ার করি দিবা প্লিজ, পেজটা ফলো করি রাখবা। ধন্যবাদ সবাইকে, আসসালামু আলাইকুম।